भद्रेषु देवया नित्यं भागवत सेवया भगवती उत्तमश्लोके भगवति उत्तमश्लोके भवति नैष्टिकी भक्तिर्भवति नैष्टिकी। श्रीमद् भागवतम प्रथम स्कंदम अध्याय 14 श्लोक కనిపిస్తుంది అనుకుంటాను అందరికి స్క్రీన్ కనిపిస్తుంది ప్రభుజీ. హరే కృష్ణ. ప్రభుజీ దాని కింద ప్లస్ ఉన్నాయి కదా, కొంచెం ఏమన్నా సైజ్ పెరుగుతుందేమో ప్రభుజీ. ఇది బెటర్. ఎస్ ప్రభుజీ. హరే కృష్ణ. సూతవాచ సంప్రస్థితే ద్వారకాయాం విష్ణౌ బంధు దిదృక్షయః నాతుం చ పుణ్యశ్లోకస్య కృష్ణస్య చ విచేష్టితం. గోస్వామి పలికెను. ఇతే వెడలి ద్వారకాయ ద్వారకా నగరమునకు విష్ణు అర్జునుడు బంధువులు స్నేహితులు దిదృక్షయ కలిసిపోనటకు జ్ఞాతం తెలుసుకోనటకు చ కూడా పుణ్య శ్లోకస్య వేద మంత్రములచే మహిమలు కొనియాడబడినవాడు పుణ్య శ్లోకస్య కొనియాడబడినవాడు కృష్ణస్య కృష్ణుని మరియు విశేషితం తదుపరి కార్యములను సూత గోస్వామి పలికెను. శ్రీకృష్ణ భగవానుని ఇతర బంధువులను కాల్చుటకను మరియు ఆ దేవదేవుని తదుపరి కార్యములను తెలుసుకోనుటకను అర్జునుడు ద్వారక కేగెను. శ్రీ సూత గోస్వామి పలికెను. శ్రీకృష్ణ భగవానుని ఇతర బంధువులను కాంచుటకను మరియు ఆ దేవదేవుని తదుపరి కార్యములను తెలుసుకోనుటకను అర్జునుడు ద్వారక కేగెను. అరుణామత చదవండి. హరే కృష్ణ ప్రభుజీ. దండవచనం. భగవద్గీత యందు తెలుపబడినట్లు సాధువులను రక్షించి పాపులను నశింపచేయుటకే శ్రీకృష్ణ భగవానుడు ధరిత్రిపై అవతరించెను. కనుక కురుక్షేత్ర యుద్ధము ముగిసి ధర్మరాజు రాజ్యాభిషిక్తుడవుటతో ఆ దేవదేవుని కార్యము పరిసమాప్తి చెందెను. పాండవులందరూ ముఖ్యంగా అర్జునుడు శ్రీకృష్ణునికి నిత్య సహచరులు కనుకనే అర్జునుడు శ్రీకృష్ణుని తదుపరి కార్యములను వినగోరి ద్వారక కేగెను. హరే కృష్ణ ప్రభుజీ.
వ్యతీతా కతిచిన్మాసా యతేతాః కతిచిన్మాసాః తదా నాయాతతో అర్జునః తదా నాయాతతో అర్జునః ఘోరరూపాణి తదర్శ ఘోరరూపాణి తాని కురూపః. నిమిత్తాని కురుధ్వః. గడచిన పిమ్మట వ్యతీతాః గడిచిన పిమ్మట కొన్ని కచిత్ కొన్ని మాసాః మాసములు మాసములు తదా ఆ సమయమున తదా ఆ సమయమున న ఆయా తిరిగి రాలేదు తిరిగి రాలేదు. తతః అచట నుండి తతః అచట నుండి అర్జునః అర్జునుడు అర్జునుడు దదర్శ చర్చించసాగాను దర్శించసాగెను. ఘోరమైన ఘోరమైన రూపాణి రూపములను రూపములను నిమిత్తాని వివిధ కారణములను నిమిత్తాని వివిధ కారణములను రుద్వః ధర్మరాజు ధర్మరాజు కోలది మాసములో గడిచినను అర్జునుడు తిరిగి రాలేదు. ఆ సమయమున ధర్మరాజు కొన్ని ఘోరమైన అపశకములను కాంచెదొడగెను. కోలది మాసములో మాసములు గడిచినను అర్జునుడు తిరిగి రాలేదు. అర్జునుడు తిరిగి రాలేదు. ఆ సమయమున ధర్మరాజు ఆ సమయమున ధర్మరాజు కొన్ని ఘోరమైన అపశకనములను అగెను. కాంచదొడగెను. హరే కృష్ణ ప్రభుజీ. భాష్యం. పూర్ణ పురుషోత్తముడైన శ్రీకృష్ణ భగవానుడు అవధి లేనటువంటి వాడు. మన అనుభవంలో నున్న పరమశక్తివంతుడైన సూర్యుని కన్నను అతడు అధిక శక్తివంతుడు. ఆ దేవదేవుని ఒకే ఒక్క శ్వాస మాత్ర సమయమున కోట్లాది సూర్యులు అతనిచే సృష్టింపబడి నశించిపోవుచున్నారు. భౌతిక జగమునందు సూర్యుడే సమస్తమైన ఉత్పాదకతకు భౌతిక శక్తికి మూలముగా భావింపబడుచున్నాడు. సూర్యుని వలననే మనము జీవితావసరములను పొందగలుగుచున్నాము. తత్కారణమున శ్రీకృష్ణ భగవానుడు ధరిత్రిపై నిలిచియున్న సమయమునందు ఆ దేవదేవుని సన్నిధి కారణమున జనుల శాంతి పురోగతులకు అనగా ముఖ్యముగా ధర్మము మరియు జ్ఞానము అవసరమైనదంతయు తేజోమయమగు సూర్యుని సన్నిధిలో వెలుగు నెలకొనియుండు రీతి పూర్ణముగా ప్రదర్శింపబడింది. కానీ ధర్మరాజు తన రాజ్యమున కొన్ని విపరీతములను దర్శించసాగెను. తత్కారణముగా అతడు బహుకాలము నుండి అభావమున ఉన్నటువంటి అర్జునుని గూర్చి మిగుల చింతాక్రాంతుడయ్యను. అదేను కాక ద్వారకా నగర క్షేమ సమాచారములను గూర్చిన వార్తలు కూడా లేవు. అంతటా శ్రీకృష్ణ భగవానుని అంతర్ధానమును గూర్చి అతడు శంకించెను. లేని ఎడల ఘోరమైన అపశకునములు కలుగుటకు అవకాశమే లేదు. హరే కృష్ణ. కాలస్య చ గతిం రౌద్రాం కాలస్య చ గతిం రౌద్రాం విపర్యస్తత్తు ధర్మిణః విపర్యస్తద్ధర్మిణః ఈయసీం నృణాం వార్తాం ఆపీయసీనృణాం వార్తాం లోభానృతాత్మనాం. క్రోధలోభానృతాత్మనాం. ఆలస్య కాలము కాలస్య కాలము కూడా చ కూడా గతిం గతి గతిం గతి రౌద్రాం భయంకరమైనది రౌద్రాం భయంకరమైనది విపర్యస్త మార్పులు విపర్యస్త మార్పులు ఋతువుల ఋతువుల ధర్మిణః ధర్మములలో ధర్మిణః ధర్మములలో పాపీయసి పాపులైన పాపీయసీం పాపులైన నృణాం మానవులు మానవులు వార్తాం జీవనాధారం వార్తాం జీవనాధారము క్రోధము క్రోధము లోభము లోభము అనృత వెడు స్వభావం అనృత స్వభావము ఆత్మానం జనులు ఆత్మానం జనులు కాలగతి మార్పు చెందినట్లుగా
అతడు గాంచెను. అది నిక్కముగా భయంకరమైనది. ఋతుధర్మములలో మార్పులు గోచరించెను. జనులు క్రోధ స్వభావులు, లోబులు, మోసకారులుగా మారిది. జీవనార్థమై వారు చెడు మార్గమును అవలంబించుటను అతడు దర్శించగలిగాను. కాలగతి మార్పు చెందినట్లుగా కాలగతి మార్పు చెందినట్లుగా అతడు గాంచెను. అతడు గాంచెను. అది నిక్కముగా భయంకరమైనది. అది నిక్కముగా భయంకరమైనది. ఋతుధర్మములలో మార్పులు గోచరించెను. ఋతుధర్మములలో మార్పులు గోచరించెను. జనులు క్రోధ స్వభావులు, క్రోధ స్వభావులు, మోసకారులుగా జీవనార్థమై వారు జీవనార్థమై వారు చెడు మార్గమును అవలంబించుటను అతడు దర్శించగలిగాను. హరే కృష్ణ ప్రభుజీ. భాష్యము. మానవ నాగరికత పూర్ణ పురుషోత్తముడైన శ్రీకృష్ణ భగవానుని ప్రేమయుత సంబంధము నుండి విడివడినప్పుడు ఋతుధర్మములందులి మార్పులు, చెడు మార్గము ద్వారా జీవనాధారము, లోభము, క్రోధము, మోసములనడి లక్షణములను ప్రబలముగను. ఋతుధర్మములందలి మార్పు అనగా ఒక ఋతువునందలి వాతావరణము వేరొక ఋతువునందు వ్యక్తమగుట అని భావము. వర్షాకాలము శరదృతువునకు మార్పు చెందుట లేదు. ఒక ఋతువునందు పక్వము చెందవలసిన ఫల పుష్పాదులు వేరొక ఋతువునందు పక్వము చెందుట వంటివి దీనికి ఉదాహరణము. భగవద్భావన లేనివాడు నిక్కముగా లోబి, కోపిష్టి, మోసగాడే అయి ఉండను. అటువంటి వాడు మంచి చెడు విచక్షణ లేకుండా ఏ మార్గము చేతనైనను బ్రతుకు తెరువు సంపాదించి యత్నించును. ధర్మరాజు రాజ్యంను పాలించు సమయమున అటువంటి లక్షణములు ఏనాడునూ గోచరించి ఉండలేదు. కనుకనే తన రాజ్యపు భగవన్నామయ వాతావరణం నందు కొద్దిపాటి మార్పు అనుభవమునకు వచ్చినంతనే ధర్మరాజు ఆశ్చర్యపు నుండి శీఘ్రమే శ్రీకృష్ణ భగవాన్ని అంతర్ధానమున గూర్చి అనుమానించను. ఆ ధర్మయుత జీవనాధారము మనుజుడు విద్యుత్ ధర్మమునకు దూర మగుట సూచించను. బ్రాహ్మణులు, క్షత్రియులు, వైశ్యులు, శూద్రులు వంటి ప్రతి వారికి కొన్ని విద్యుత్ ధర్మములు నిర్దేశించబడినవి. కానీ ఆయా విద్యుత్ ధర్మముల నుండి విడివిడి ఇతరుల ధర్మమును తమ స్వీయ ధర్మముగా ప్రకటించువాడు అపధర్మమును అనుసరించుతున్నాడనే భావం. అత్యున్నత జీవిత లక్ష్యము లేనప్పుడు కొలది సంవత్సరముల మర్త్యలోక జీవనమే సర్వస్వమని భావించినప్పుడును మనుజుడు అధికారము, సంపదల ఎడ లోబిగా మారును. అనగా అజ్ఞానమే మానవ సమాజమునందలి ఆ దోషములన్నిటికీ కారణమై ఉన్నది. అటువంటి అజ్ఞానము నివారించుటకు ముఖ్యముగా ఈ పతిత యుగమున వెలుగును ప్రసరింప శ్రీమద్ భాగవత ప్రచండ మార్తాండు ఉదయించియే ఉన్నాడు. హరే కృష్ణ ప్రభు. ఉదయించే అన్నాడు. హరే కృష్ణ ప్రభు. జిహ్మప్రాయం వ్యవహృతం పాఠ్యం మిశ్రం చ సౌహృదం పితృం మాతృసుహృద్భద్రం దంపతీనాం చ కల్కలం అయం జిహ్మప్రాయం మోసము సాధారణ వ్యవహారములందు కపటము మిశ్రం కలుషితమయ్యను మరియు సౌహృదం స్నేహపూర్వక బంధువుల విషయమున బంధువుల విషయమున తల్లి విషయమున శ్రేయోభిలాషులు రాత్రి స్వంత సోదరుడు
భార్యాభర్తల నడుమ దంపతీనాం భార్యాభర్తల నడుమ నడుమ చ కూడా కల్కనం పరస్పర కలహం స్నేహితుల నడుమ కూడా మరియు కార్యములు మోసమును కూడి కలుషితములయ్యాయి. గృహ సంబంధ విషయములందు తండ్రి తల్లి సంతానముల నడుమ బంధువుల నడుమ సోదరుల నడుమ అపార్థములు సర్వసాధారణంగా మారినవి. భార్యాభర్తల నడుమ కూడా జగడము పట్టుదలలు ఆరంభమయ్యాయి. స్నేహితుల నడుమ కూడా సర్వ వ్యవహారములు మరియు కార్యములు కూడి కలుషితములయ్యాను. మోసమును కూడి కలుషితమయ్యను. సంబంధ విషయములందు సంతానముల నడుమ తండ్రి తల్లి సంతానముల నడుమ బంధువుల సోదరుల సోదరుల నడుమ అపార్థములు సర్వసాధారణంగా మారినవి. భార్యాభర్తల నడుమ కూడా జగడము భార్యాభర్తల నడుమ కూడా పట్టుదలలో ఆరంభమయ్యెను. చదవండి. హరే కృష్ణ. హరే కృష్ణ. చదవండి మాతాజీ, స్వాతి మాతాజీ చదవండి. చదవండి మాతాజీ. ప్రభుజీ మీ వాయిస్ కట్ అవుతోంది, నన్నేనా చదవమన్నారు? చెప్పండి. భాష్యము. బద్ధజీవుడైన వాడు తప్పిదములు, మూర్ఖత్వము, అసమర్థత, మోసములనేవి 4 దుష్ప్రవర్తన లక్షణములు కలిగియుండును. అసంపూర్ణతకు చిహ్నముల వంటి ఈ 4 ఇతరులను మోసము చేయుట అనేది లక్షణము అధికముగా నుండును. భౌతిక జగముపై ఆధిపత్యము వహింపవలనను అసహజమైన కోరిక చే నిండి ఉండి భౌతిక జగమున వసించియున్న కారణమున బద్ధజీవుని యందు అట్టి మోస ప్రవృత్తి గోచరించుచున్నది. జీవుడు తన సహజమైన పవిత్ర స్థితి యందు ప్రకృతి నియమములచే బద్ధుడు కాడు. ఏలయన అటువంటి పవిత్ర స్థితిలో అతడు తన పరమ పురుషునికి నిత్య దాసుడని నిశ్చయముగా ఎరిగియుండును. అనగా దేవదేవుని సంపదపై ఆధిపత్యము చలాయించుటకు యత్నించుట కన్నను అతనికి సర్వదా సేవకునిగా నిలిచుటయే జీవునకు పరమోత్తమమై ఉన్నది. బద్ధస్థితిలో జీవుడు తాను కాంచడి సర్వమునకు బద్ధస్థితిలో జీవుడు తాను గాంచెడి సర్వమునకు నిజముగా ప్రభువైనప్పటికీ సంతృప్తి మాత్రము పొందజాలడు. కానీ వాస్తవమునకు అతడు ఆ విధముగా ప్రభువు కానేరడు. తత్కారణముననే అతడు తన సన్నిహిత బంధువులతో సైతము వివిధ రకములైన మోసమునకు బలి అగుచుండును. అటువంటి అసంతృప్తికర స్థితిలో తండ్రి కొడుకుల నడుమ గాని భార్యాభర్తల నడుమ గాని సయోధ్య కుదరదు. కానీ ఈ విధమైన కలహపూర్వక క్లేశములన్నీ శ్రీకృష్ణ భగవానుని భక్తియుత సేవ అనేది ఏకైక విధానము ద్వారా నివారింపబడగలవు. కపట భూయిష్టమైన ప్రపంచము దేవదేవుడైన శ్రీకృష్ణుని భక్తియుత సేవ ద్వారానే అదుపు చేయ సాధ్యమగును గాని అన్యథా కాదు. ఈ విధముగా ధర్మరాజు పలు విపరీతములను దర్శించి శ్రీకృష్ణ భగవానుడి ధరిత్రి నుండి అంతర్ధానము చెందుటను ఊహించెను. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. ఇంకొకటి చూద్దాం. నిమిత్తాన్యత్యరిష్టాని కాలే తు అనుగతే నృణాం లోభాద్యధర్మ ప్రకృతిం వాచానుజం నృపః. నిమిత్తాని కారణములు అరిష్టములు కాలే కాలములో అనుగతే జరిగిపోగా నృణాం జనసామాన్యం
సామాన్యము లోభ ఆది లోభము ఆది లోభము ఆది అధర్మయుత అధర్మయుత ప్రకృతి అలవాట్లు ప్రకృతి అలవాట్లు గాంచి దృష్ట్వా గాంచి వాచ పలికెను అనుజం అనుజునితో అనుజునితో రాజు కాలములో జనసామాన్యము లోభము క్రోధము దంభము మొదలగు దుర్గుణములకు అలవాట్లు పడగా అట్టి అపశకనములను గాంచిన ధర్మరాజు అనుజునితో ఇట్లు పలికే కాలములో జనసామాన్యము లోభము క్రోధము దంభము మొదలగు దుర్గుణములకు అలవాటు పడగా అపశకునములను గాంచిన ధర్మరాజు అనుజునితో ఇట్లు పలికారు. బంగారు మాతాజీ బంగారు చదవండి. హరే కృష్ణ ప్రభుజీ. భాష్యము. ధర్మాత్ముడైన ధర్మరాజు లోభము క్రోధము అధర్మము కపటత్వములు వంటి అమానుష లక్షణములు సంఘములో ప్రబలుటను గాంచి తీవ్రముగా కలత చెందెను. పతిత సమాజమునందలి ఈ లక్షణములు ఆ కాలము నాటి జనులకు తెలియనట్లుగా ఈ శ్లోకము ద్వారా అవగతమగుచున్నది. కలియుగారంభములో కలహయుగము అవి అనుభవమునకు వచ్చి వారందరికీ సంభ్రమము కలిగించెను. హరే కృష్ణ ప్రభుజీ. ఓఘ్రాతిమిరాంతస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం येन తస్మై శ్రీ గురవే నమః. నమో విష్ణుపాదాయ కృష్ణపృష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्तवृंद. हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे. యాక్చువల్లీ శ్రీకృష్ణుడు అంతర్ధానము అయింది. అయితే ఈ విషయము వీరికి తెలియదు, పాండవులకి యుధిష్ఠిర మహారాజుకి తెలియదు. నారదుడికి తెలుసు, విదుడికి తెలుసు, అయితే వాడు చెప్పలేవాళ్ళు. ఇప్పుడు యుధిష్ఠిర మహారాజునే ఒక వార్త దాని విషయంకి తెలుసుకునేదానికి అర్జునుడికి ద్వారకాకి పంపారు. సో ఇప్పుడు వాళ్ళు చాలా మాసాలైంది, 7 మాసాలు తిరిగి రాలేదు. ఇప్పుడు వీళ్ళే ఒక అపశకునాలు చూస్తున్నారు. ఎంతో అపశకునాలు మానవ సమాజంలో ఎంతో ఒక సామాన్య వ్యవహారాలు, అంత క్రోధము లోభము మోసము అంతా కూడా వ్యవహారాలు చూస్తున్నట్లు చెప్పారు. యాక్చువల్లీ కలియుగం ప్రారంభం అయిందే. అయితే భగవంతుడు శ్రీకృష్ణుడు ఉండే సమయం వరకును అది వ్యక్తం కాలే అని చెప్పారు. అది ప్రారంభం అయింది ఆల్రెడీ. సమయం కాల సమయం సత్య తేజోపరకలి అనేది ఒక కాలం. కలియుగం అనే దాంట్లో కలి ప్రభావం ఉంటుంది. అది ప్రారంభం అయిందే. అయితే కూడా శ్రీకృష్ణుడే ఉండే కారణమన అది వ్యక్తం కాలే ఆ లక్షణాలు. అయితే ఇప్పుడు యుధిష్ఠిర మహారాజుకి కొంత వ్యక్తమై కనిపిస్తుంది దాని లక్షణాలు. సో ఆ లక్షణాలు వాళ్ళు చూసి వాళ్ళు ఇప్పుడు ఆ శ్రీకృష్ణుడు అవి డిసపిరెన్స్ అవ్వాలి అయిండొచ్చు వాళ్ళు దీనికి తర్వాత అవుతే చెప్తారు. ఈ ధర్మరాజును కూడా ఇప్పుడు వాళ్ళు కూడా రిటైర్డ్ అయ్యి వాళ్ళు కూడా విడిచి వెళ్ళిపోతారు. నెక్స్ట్ పట్టాభిషేకం మా పరీక్షిత్ మహారాజు వచ్చేస్తారు. అయితే పరీక్షిత్ మహారాజు
తన ఒక మంచి రాజ్యభారం ద్వారా కలి యుగంలో ఉంటేనో వాళ్ళు కలి ప్రభావం ఉన్నట్లు చూస్తారు. సో అది కూడా చూస్తారు. ఎలాంటే ఆ ఒక భగవంతుల నిర్దేశంలో అంత రాజర్షులు వాళ్ళు రాజ్యభారం చేస్తే ఆ కలి ప్రభావం రాదు అని చెప్తారు. సో ఇక్కడ ఆచార్య ప్రభుపాద చెప్తుండేది శ్రీమద్ భాగవతం ఇది మనకి కలియుగానికి వెలుగు ఇచ్చినట్లు, సూర్యం ఉదయమైనట్లు. భాగవతం అని చెప్పేది మనకి కృష్ణే స్వధామోపగతే ధర్మ జ్ఞానాది దిస్సహ కలో నష్టదృశామేష పురాణార్పు అధునా ఉదిత. కలియుగం అంటే ఇది కృష్ణ తన స్వధామకి తిరిగి వెళ్ళినప్పుడు సంపూర్ణ ఈ ధర్మ జ్ఞానం కూడా వెళ్ళిపోయింది. కలియుగం ప్రారంభమైంది. సో కలియుగం ఒక అంధకార కాలం ఇది. మోసము, రోగము అంతా కూడా ఇది ఎక్కువగా ఉండే కాలం. దీంట్లో మనకి ఈ భాగవతం అనేది ఒక పురాణార్కు అధునా ఉదిత, సూర్యుడు అన్నట్లు ఇది ఉదయించింది. ఇప్పుడు మనకి ఆ జ్ఞానము, మనకి కావాలని ధర్మ ఏమి పాలించాలి అది మనకి తెలుస్తుంది. నిత్యం భాగవత సేవయ భగవతి ఉత్తమ శ్లోకి భక్తిర్భవతి నైష్టికి. సో నిత్యం భగవద్గీత భాగవతం శ్రవణం చేసే మార్గంలో మన భక్తి అనేది స్థిరమవుతుంది. కలి దోష నిధే రాజు అస్థి ఏకో మహాన్. కలియుగాలంటే అన్ని దోషాల నిధి, ఒక మహాన్ గుణం ఉంది కలియుగంలో. మహాన్ గుణం ఏమది? కీర్తనాదేవ కృష్ణస్య ముక్త సంఘ పరంపరే. కృష్ణ కీర్తన, కృష్ణ నామం కీర్తన, కృష్ణ గురించి కీర్తన, నామ రూప లీల ఈ చర్చ ఇది చెప్తారు. ఇది కలియుగాది అన్ని చెడు లక్షణాన్ని తొలగిస్తుంది. దానికోసం తర్వాత ఆ స్టెప్స్ తీసుకుంటారు, పరీక్షిత్ మహారాజ్ తీసుకుంటారు. సో వాళ్ళు ఉండే సమయంలో కూడా ఈ కలి ప్రభావం రాలేదు. కొంత ఉంది, పోతే కూడా కొంత అంటే ఆ సూచనలు అంటే ధర్మరాజు వాళ్ళు చూడనే లేదు ఇంత. వాళ్ళు ఫస్ట్ గా వాళ్ళు కార్యనిర్వహణ చేసినట్టు 36 సంవత్సరాలు చెప్పేది సంపూర్ణ ఒక ఇదే ఉండే. మరి లాస్ట్ కొంత చేంజెస్ వాళ్ళు కట్టినట్టు, చాలా చేంజెస్ ఏం కాదు. ఇక్కడ కొంత సీజనల్ చేంజెస్ ఇక్కడ చెప్తుండే. సీజనల్ చేంజెస్ అంటే అంత శిస్తుగా ఉండాలి. వర్షాకాలంలోనే వర్షం రావాలి. ఆ వర్షం కూడా అంత ఎక్కువగా ఉండదు, అంత తక్కువగా ఉండదు. అది కూడా ఎక్కువగా మనకి అవసరమైనంత పగటి పూట, రాత్రి పూట ఉంటుంది. అంత వ్యవస్థితంగా ఉంటుంది చెప్తాను. అంత ఎండ లేదు, ఉష్ణము ఇది ఏది లేదు. ప్రతి ఒక్కటి చాలా వ్యవస్థితంగా జరిగేది మాసాలు. సో ఇప్పుడు కొంత వాళ్ళు చేంజెస్ చూసారు అంతే, చాలా ఎక్కువగా ఏం చూడలేదు, కొంత చేంజెస్. అందుకే వాళ్ళకి సంశయం డెఫినెట్లీ ఇదేమో ఇది జరిగింది, ఇది శ్రీకృష్ణుడు అంతర్ధానమైంది వాళ్ళు. అంత వాళ్ళ వ్యవహారం వ్యక్తి చూస్తున్నారు. కొంత చేంజెస్ సూక్ష్మంగా చూసారు అంతే. వాళ్ళు చాలా పెద్దగా ఏం చూడలేదు. అంత కొంత చూసిందే వాడికి ఇదేమో చేంజ్ అయ్యి ఇదేమో ఎఫెక్ట్ ఉంది వాడికి అని ఇక్కడ వాళ్ళు భీమసేనకి ఇప్పుడు చెప్తారు. ఒక్కొక్కటి లక్షణాలు వాళ్ళు సూక్ష్మంగా. అంటే యుధిష్ఠిర మహారాజు చాలా బుద్ధిమంతుడు, చాలా ధర్మరాజు. సో కొంత ఇది చేంజ్ చేస్తే వాడికి తెలిసిపోతుంది ఏదో అయింది ఇప్పుడు వచ్చే. కొలది సంవత్సరముల మర్త్యలోక జీవనమే సర్వస్వమని భావించినప్పుడు మనుజుడు అధికారం సంపదల ఎడ లోబిగా మారడు. అనగా అజ్ఞానమే మానవ సమాజమునందలి ఆ దోషములన్నింటికి కారణమై ఉన్నది. అటువంటి అజ్ఞానమును నివారించుటకు ముఖ్యంగా ఈ ప్రతి యుగమున వెలుగును ప్రసరింప శ్రీమద్ భాగవత ప్రచండ మార్తాండుడు ఉదయించే ఉన్నాడు. ప్రభుపాద చెప్తారు ఈ భాగవతం, దీన్ని ప్రతి ఒక్కరు దీన్ని స్వీకరించాలి, దీన్ని ప్రచారం చేయాలి. సో భక్త ప్రహ్లాదుడు చెప్పేది కుమారం ఆచరేత్రాజ్ఞో ధర్మాన్ భాగవతాని దుర్లభం మానుషం జన్మ తదపి అధ్రువం అంటారు. ఈ భాగవత ధర్మం, భగవంతుడికి మనకు ఉండే నిత్య సంబంధం, భక్తి కార్యాలు, దాన్ని గూర్చి భక్తులు భగవంతుల గూర్చి ఉండే ఈ ధర్మ కార్యాలు చెప్పేది వాళ్ళు కుమారు నుంచి ప్రతి ఒక్కరూ అభ్యసించాలి. కుమార జీవనం అంటే 5 సంవత్సరాలు. అప్పటి నుంచి ఇది
అభ్యసించాలి. సో ప్రభుపాద అక్కడ ఎక్స్ప్లెనేషన్ అంటే ఈ భాగవతం వాళ్ళు రికమెండ్ చేస్తారు. భాగవత ధర్మం ఏం భాగవత చెప్తుంది, భగవద్గీత భాగవతం, దాన్ని ప్రతి ఒక్కరు దీన్ని నేర్చుకోవాలి, దీన్ని అభ్యసించాలి. ఎలా అభ్యసించాలి? దుర్లభం మానుషం జన్మం. ఈ మానవ జన్మం అనేది దుర్లభం, సులభంగా మనకు దొరుకుతుంది. మనకి ఎంతో జన్మాల తర్వాత, ఎంతో లక్ష కోటి సంవత్సరాల తర్వాత మనకి దొరికింది అవకాశం. సో దుర్లభం మానుషం తదపి అద్రువం అర్థం. దీన్ని కూడా రాసి పెడుతుంది, ఇదేమి అది అలాగే ఉండదు. అయితే అర్థం, దీన్ని మేము అర్థంగా తీసుకొని మంచి లాభం పొందొచ్చు దీని ద్వారా. ఇదంతా లేదు అని చెప్తున్నారు వాళ్ళు. సత్యత్రేత దీంట్లో ఈ కలహము, కలియుగం అంటే కల ఏజ్ ఆఫ్ క్వారల్ అండి, ఫోకస్. హరే కృష్ణ ప్రభుజీ. ఇక్కడ ప్రచండుడు అంటే సూర్యుడు అని అర్థమా ప్రభుజీ మనకి? ఇక్కడ ఏంటి మాతాజీ? ఇక్కడ శ్రీమద్ భాగవత్ ప్రచండ మార్తాండు ఉదయించే ఉన్నాడంటే సన్ పోలుస్తున్నారా? అదే ఇక్కడ ఇంగ్లీష్ ట్రాన్స్లేషన్ అది. The powerful sun to distribute light in the shape of Srimad Bhagavatam. సూర్యుడు వలె. ప్రచండ అంటే చాలా ఎక్కువ వేడి ఇచ్చేవాడు, భరించలేనంతటి. మార్తాండు సూర్యుడు. మార్తాండు అంటే సూర్యుడు, సూర్యుడికి మరో పేరు. కలియుగంలో శ్రీమద్ భాగవతం మనం అట్లా అంటే ఈ పాపాలని పోగొట్టడానికి అలా వర్కౌట్ అంత విపరీతమైన వెలుగు, సరైన మార్గదర్శనం. మీ యొక్క భాగవతంలో ఏమి ఒకటి ఇదిలే సందేహము సంశయము అనిలే. సో అలా ఉండొచ్చేమో, ఇలా లేదు, ఇది అలాగే ఇది ఇలాగే అని పర్టికులర్ స్పెసిఫిక్ గా చెప్తారు భాగవతం. సో ఏమిటి ఇది ఊహాపోహ ఇదంతా లేదు. శ్రీకృష్ణుడు దేవాది దేవుడు, అది భాగవతంలో చెప్తా ఫస్ట్ ఎంచిన. ఇంకేమి నిరాకార స్వరూపము అదంతా, భగవంతుడు సాకారమూర్తి. సో భగవంతుడ శుద్ధ భక్తి కార్యాలు, ఇది పంచమ పురుషార్థ. ఇది యావ భౌతిక ఇది లేక కల్మషం లేక ఇది చేసేవంత కార్యాలు, ఇది అహైతుకి భక్తి. సో దాన్ని మొదటించిన వాళ్ళు చేస్తుంటారు భాగవతం. లేదా వేరే వేరే మార్గాలు ఉన్నాయి, వేరే వేరే మీరు చేయండి, అదంతా మనకి చెప్పారు భాగవతంలో. మొదట వాళ్ళు చెప్పేది ఆ కైతవ ధర్మ, కపట ధర్మాలు, మోసించే ధర్మాలు, అవంతా ఇక్కడ అది ఎంతో సంవత్సరాల తర్వాత, ఎంతో జన్మల తర్వాత అది తీసుకొని వస్తుంది కరెక్ట్ మార్గానికి. అవంతా ఇక్కడ చెప్పారు వేదవ్యాసం. ఏమి ధర్మకైతవోత్ర ఈమెదేవి స్టార్టింగ్ లోనే భాగవతం అవంతా కైతవోత్ర పరమో. హరే కృష్ణ ప్రభుజీ, ధన్యవాద ప్రణామ్స్. నిర్మత్సరాణాం సతాం వేద్యం వాస్తవమత్రు వస్త శివదం తాపత్రయం మూలం. సో ఇది ధర్మ కైతవోత్ర. ఈ పుస్తకంలో వేరే వేరే ధర్మాలు, కైతవ ధర్మం అది అవంతా ప్రవృత్తి మార్గంలో ఉండేది మనని ఇంకా ఒక బంధనం చేసే ధర్మ సూత్రాలు, దాన్ని చెప్పవు. ఇది నివృత్తి మార్గం, మనము భగవంతుని ఎలా ఆశ్రయించేది, భగవంతుని మన నిత్య సంబంధం పొందేది, దానికి నేరంగా మనకి కల్పించేది గ్రంథం. ఇది ధర్మ ప్రోచిత కైతవోత్ర పరమో నిర్మత్సరాణం సదా. పరమ నిర్మత్సరాలు, పరమ ఎవరు ద్వేషాలు లేకుండా, అసూయ లేకుండా ఉండే వాళ్ళకి ఇది చాలా ఆత్మీయ పుస్తకం. పరమో నిర్మత్సరాణం సదా వేద్యం వాస్తవం ఉత్తర వస్తు శివనం. ఇదే సర్వశుభాదాయకం, వాస్తవం, నిజమైన వస్తు తత్వం ఇది చెప్తుంది. వేద్యం వాస్తవం ఉత్తర వస్తు శివనం. తాపత్రయం మూలనం. అన్ని తాపత్రయాలు మనకి భౌతిక క్లేశాలు ఏమున్నాయి దాన్ని ఉన్మూలనం. ఉన్మూలనం అంటే బ్రేళ్ళు విత్ రూట్స్ మన్ని తీసేస్తుంది. ఊరికే పైన కట్ చేస్తే మరలా అది వస్తుంది. ఇది ఇట్లా చెట్లు వృక్షాలు పోతే రూట్ బ్రేళ్ళు సమేత తీస్తే అది రాదు అది. సో అలాగే చెప్తారు. ఈ భాగవతం మనకు ఆ బ్రేళ్ళు సమేతం, రూట్ సమేతం మన అన్నికి పరిష్కారం ఇస్తుంది, ఇది సొల్యూషన్ ఇస్తుంది. తాపత్రయం ఆమెకి ఏమవుతాయి శుకముఖ అదేనా. నెక్స్ట్ అమృత ద్రవ సంయుతం, ఇక భాగవతం అది థర్డ్. అది థర్డ్ శ్లోకంలో వస్తుంది. నిగమ కల్ప తరోర్గలితం ఫలం సుఖముఖాదమృత ద్రవ సంయుతం పిబత భాగవతం రసమాలయం ముహురహో రసిక భువి భావుక.
శ్రీమద్ అత్ర వస్తు శివదం తాపత్రయంలో శ్రీమద్ భాగవతే మహాముని కృతి కింవా పరై ఈశ్వర. ఈ శ్రీమద్ భాగవతము వేదవ్యాసుడు మహాముని రచించింది. దీన్ని విడిచి ఇంకొక గ్రంథం అవసరం ఏమున్నది? కింవా పరై, ఇంకేది వద్దు, మన భాగవతమే చాలు. కింవా పరై. సో దీని ద్వారా ఏమవుతుంది? ఈశ్వర సద్య త్వరనే మన హృదయంలో ప్రతిష్టాపితుడవుతాడు. సద్యోహృది అభివృద్ధి అత్ర కృతిభి శుశ్రూషుభి తత్క్షణాత్. సో దీన్ని మనం వినేది, దీన్ని చర్చించేది, ఇది ఒక అభ్యసించేది ఈ భాగవత పారాయణ ద్వారా త్వరనే అవుతుంది. తర్వాత నేను చెప్పినట్టు నిగమ కల్పతరో గలితం ఫలమిదం. అన్ని వేద శాస్త్రాల్లో ఇది రైపెండ్ ఫ్రూట్. అది రైపెండ్ గలితం ఫలం. శుకము కాదు, అమృత ద్రవ్య సంయుక్తం. నేను చెప్తున్నది శుక ముని, అమృత ద్రవ్య సంయుక్తం. సో వాళ్ళు మొదటగా వాళ్ళు దాన్ని ఆస్వాదించారు, తర్వాత వాళ్ళు చెప్తుండేది. పిబత భాగవతం రసమాలయ. శ్రీ భాగవతాన్ని అందరూ రసికలు దీన్ని సేవించండి. ముహురహో రసికా బహుభావుక. ఇట్స్ లైక్ చిలక కొట్టిన పండు ప్రభుజీ. చిలక కొట్టిన పండు ఎంత తీయగా ఉంటుందో సుఖముఖ నుంచి వెలువడిన ఈ భాగవతం అంత రసంగా ఉంటుంది అని చెప్పేసి పరిపక్వమైన ఫలం. హరే కృష్ణ. హరే కృష్ణ. ఈ 3 శ్లోకాస్ నేర్పించారు, కృష్ణవేణి మాతాజీ నేర్పించారు ప్రభుజీ. మొత్తం అంటే డైలీ చదవాలి ప్రభుజీ. ఇవి మేము డైలీ చదవమని చెప్పారు. నెక్స్ట్ కుంతి